복불복 핫도그를 먹어보... 하나는 설탕이고 하나는 소금이에요 얘가 안 먹는 거 제가 먹을게요 내가 고를까? 네가 고를래? 내가 고를래? 그래도 완전 멍청하지는 않는 거 같아 그거 할 거야? 바꿀래? 바꿀게요 오케이 그냥 먹을게요 하나 둘 셋 하면 먹어요 하나 둘 셋 하나 둘 셋 맛있었었네요 맛있었었네요 불 주세요 불 이거 설탕 일단 먹어요 설탕으로 좀 먹어요 안 돼 죄송합니다 둘 다 소금이었어요